ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవయ శ్రీమద్ భాగవతము క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. సో ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము అనేటువంటి ఆ ధ్రువుడు యక్షులతో యుద్ధం చేయుట అనేటువంటి అధ్యాయంలో మనము ఈరోజు 5, 6, 7, 8 శ్లోకాలను చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 5వ శ్లోకము. ప్లీజ్ రిపీట్. హరే కృష్ణ. గత్వోదీచిం దీచిం దిశం రాజా. గత్వోదీచిం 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 రాజా. రుద్రానుచర సేవితాం. రుద్రానుచర సేవితాం. రుద్రానుచర సేవితాం. రుద్రానుచర సేవితాం. రుద్రానుచర సేవితాం. రుద్రానుచర సేవితాం. దదర్శ హిమవద్రోణ్యాం.
ददर्श हिमवद्रोण्याम् ददर्श हिमवद्रोण्याम् ददर्श हिमवद्रोण्याम् ददर्श हिमवद्रोण्याम् पुरीं गुह्यकसङ्कुलाम् गुह्यकसङ्कुलाम् पुरीं गुह्यकसङ्कुलाम् पुरीं गुह्यकसङ्कुलाम् पुरीं गुह्यकसङ्कुलाम् पुरीं गुह्यकसङ्कुलाम् गत्वोदीचीं दिशं राजा रुद्रानुचरसेविताम् गत्वोदीचीं दिशं राजानुचरसेविताम् गत्वोदीचीं दिशं राजा रुद्रानुचरसेविताम् गत्वोदीचीं राजानुचरसेविताम् ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम् ददर्श हिमवद्रोण्याम् ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम् ददर्श गत्वोदीचीं दिशं राजा रुद्रानुचरसेविताम् गत्वोदीचीं दिशं राजानुचरसेविताम् ददर्श वद्रोण्यां ददर्श पुरीं हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम् गुह्यकसङ्कुलाम् भद्रोदीचीं दिशं राजानुचरसेवितां ददर्श हिमवद्रोण्याम् श्लोकं गत्वोदीचीं दिशं राजा रुद्रानुचरसेविताम् ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम् गत्वोदीचीं दिशं ददर्श हरे कृष्ण। इंदुमती माताजी, बाल सरस्वती माताजी। हरे कृष्ण प्रभु प्रणामालु। गत्वोदीचीं दिशं राजा रुद्रानुचरसेवितां ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम्। हरे कृष्ण प्रभु, धन्यवादाः। हरे कृष्ण प्रभु जी। गत्वा देशं राजा रुद्रानुचरसेवितं ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम्। हरे कृष्ण। वसुंधरा माताजी, श्रीलता माताजी। हरे कृष्ण प्रभुजी। गत्वोदीचीं दिशं राजा रुद्रानुचरसेवितां ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम्। हरे कृष्ण प्रभुजी। हरे कृष्ण प्रभुजी, प्रणामालु प्रभुजी। गत्वोदीचीं दिशं राजा रुद्रानुचरसेवितां ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम्। हरे कृष्ण प्रभुजी, ధన్యవాదాలు प्रभुजी। हरे कृष्ण, ధన్యవాదాలు। శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావం చూద్దాం। హరే కృష్ణ। గత్వా శని ఉదీచీం
ఉదీచీం ఉత్తర ఉత్తర దిశం దిశం దిక్కుగా దిక్కుగా రాజా రాజా రాజగు ధ్రువుడు రుద్ర అనుచర రుద్ర అనుచర శివానుచరులచే శివానుచరులచే సేవితాం సేవితాం సేవింపబడు దదర్శ దదర్శ హరే కృష్ణ ప్రభు డిస్టర్బెన్స్ అవుతుందా? కొంచెం బ్రేక్ అవుతుంది ప్రభుజీ. హరే కృష్ణ. హిమవత్ హిమాలయ ద్రోణ్యాం ఒక లోయలో పురీం పురమును గుహ్యక గుహ్యకులతో నిండియున్నట్టి హరే కృష్ణ. ధ్రువుడు హిమాలయములకు ఉత్తర దిక్కుగా చని అచ్చట ఒక లోయలో స్వానుచరులగు గుహ్యకులతో నిండియున్న ఒక పురమును గాంచెను. భాష్యము. యక్షులు దాదాపుగా శివభక్తులే అని ఈ శ్లోకమునందు తెలుపబడినది. దీనిని బట్టి యక్షులను టిబెటన్లు అంటే హిమాలయ ప్రాంతవాసులుగా భావించవచ్చును. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 6వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. దద్మౌ శంఖం బృహద్బాహుః దద్మౌ శంఖం బృహద్బాహుః దద్మౌ శంఖం బృహద్బాహుః కం దిశచ్చానునాదయన్ కం దిశచ్చనాదయన్ కం దిశచ్చానునాదయన్ ఏనోద్విగ్నదృశక్షతః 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 ఉపదేవ్యోత్ర సంభృశం ఉపదేవ్యోత్ర సంభృశం ఉపదేవ్యోత్ర సంభృశం దద్మౌ శంఖం బృహద్బాహుః కం దిశచ్చానునాదయన్
दद्मौ शङ्खं बृहद्बाहुः कं दिशच्छानुनादयन् दद्मौ शङ्खं बृहद्बाहुः दिशश्चानुनादयन् आदयन् येनोद्विग्नदृशक्षतः उपदेव्योऽत्र संभृशम् येनोद्विग्नदृशः उपदेव्योऽत्र उपदेव्यो तन्मृषम् येनोद्विग्नदृशक्षतः उपदेव्योऽत्र संभृशम् तन्मृषम् हरे कृष्ण మొత్తం శ్లోకం దద్మౌ శంఖం బృహద్బాహుః కం దిశచ్చానునాదయన్ ఏనోద్విగ్నదృశక్షతః ఉపదేవ్యోऽत्र సంభృశम् दद्मौ शङ्खं दिशश्चानुनादयन् उपदेव्योऽत्र संभृशम् విశాలవతి మాతాజీ మాధవి నీలపు మాతాజీ हरे कृष्ण प्रभु जी। दद्मौ शङ्खं बृहद्बाहुः कं दिशश्चानुनादयन् येनोद्विग्नदृशक्षतः उपदेव्योऽत्र संभृशम्। हरे कृष्ण प्रभु जी, धन्यवाद। हरे कृष्ण प्रभु। दद्मौ शङ्खं बृहद्बाहुः कं दिशश्चानुनादयन् येनोद्विग्नदृशः क्षत्तः उपदेव्योऽत्र संभृशम्। हरे कृष्ण प्रभु। हरे कृष्ण रामकृष्ण शास्त्री प्रभु नीलम माताजी हरे कृष्ण प्रभु जी प्रणामाल। दद्मौ शंखं रामकृष्ण बृहद्बाहुः। शास्त्री प्रभु हरे कृष्ण प्रभु जी प्रणामाल। दद्मौ शंखं बृहद्बाहुः खं दिशश्चानुनादयन् येनोद्विग्नदृशक्षतः उपदेव्योऽत्र संभृशम्। हरे कृष्ण प्रभु जी। హరే కృష్ణ ప్రభుజీ ప్రణామాలు. దద్మౌ శంఖం బృహద్బాహుః ఖం దిశశ్చానునాదయన్ येनोद्विग्नदृशक्षतः ఉపదేవ్యోऽत्र సంభృశం. ధన్యవాదాలు. ప్రభుజీ మీ వాయిస్ బ్రేక్ వస్తుంది ప్రభుజీ, వినపడడం లేదు. హరే కృష్ణ ప్రభుజీ. మంజుభాషిణి మాతాజీ, శోభారాణి మాతాజీ చదవండి. హరే కృష్ణ, మీ వాయిస్ రావట్లేదు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. దద్మౌ శంఖం బృహద్బాహుః కం దిశశ్చానునాదయన్ येनोद्विग्नदृशक्षत्र नृपद्येवोऽत्र संभृशम्। हरे कृष्ण माताजी. हरे कृष्ण ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ స్క్రీన్ లేదు. ఒక్క నిమిషం మాతాజీ, ప్రభుజీకి నెట్వర్క్ ఇష్యూ ఉన్నట్టుంది. మ్యూట్ లో ఉండండి. రామకృష్ణ ప్రభు స్క్రీన్ షేర్ చేయండి మీరు. ఓకే ప్రభుజీ.
हरे कृष्ण प्रभु जी, हरे कृष्ण माता जी, प्रणामाలు. दद्मौ शंखं बृहद्बाहुः कं दिशश्चानुनादयन् येनोद्विग्नदृशक्षत्तः उपदेव्योऽत्र सन्वृशम्. ధన్యవాదాలు మాతాజీ ప్రభుజీ. ప్రభుజీ పిలవనా? హరే కృష్ణ. దివయ్యారా మాతాజీ ప్రభుజీ? అవును ప్రభుజీ. అలా అవును, అదిగో వచ్చారు. చదివించిన ప్రభుజీ రామకృష్ణ ప్రభుజీ. మీరు దీంట్లో ఉన్నారు, మళ్ళీ మ్యూట్ లోకి వెళ్తారు. వసంతబాయి మాతాజీ, మాధవి మాతాజీ అని. హరే కృష్ణ మాతాజీ, ప్రణామాలు. దద్మౌ శంఖం బృహద్బాహు ఖం దిశశ్చానునాదయన్ येन द्विग्नदृशक्षत्रः उपदेशोऽत्र सन्वृशम्. हरे कृष्ण माताजी. మాధవి మాతాజీ. हरे कृष्ण माताजी. दद्मौ शङ्खं बृहद्बाहुः कं दिशश्चानुनादयन् येनोद्विग्नदृशक्षत्तः उपदेव्योऽत्र सन्वृशम्. నాగరత్నం మాతాజీ, శ్రీరాములు గిరిజా మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. దద్మం శంఖం బృహద్బాహుః ఖం దిశశ్చానునాదయన్ येनोद्विग्नदृशक्षत्तः उपदेव्योऽत्र सन्वृशम्. హరే కృష్ణ మాత. హరే కృష్ణ మాతాజీ, ప్రణామాలు. దద్మౌ శంఖ బృహద్బాహుః కం దిశశ్చానునాదయన్ येनोद्विग्नदृशक्षत्तः उपदेव्योऽत्र सन्वृशम्. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభు. దద్మౌ శంఖం బృహద్బాహుః ఖం దిశశ్చానునాదయన్ येनोद्विग्नदृशः क्षत्तः उपदेव्योऽत्र सन्वृशम्. మీనింగ్స్ చదివేద్దాం లేకపోతే ఈ లోపల. వచ్చారు ప్రభుజీ, వచ్చారు. హరే కృష్ణ ప్రభుజీ, నెట్ ఇష్యూ ఉన్నట్టుంది మీకు. ప్రభుజీ హరే కృష్ణ. ప్రభు వినిపిస్తుందా? ఇప్పుడు వినిపిస్తుంది. వినిపిస్తుంది కృష్ణ వినిపిస్తుంది ప్రభుజీ. చదివారా ప్రభాది శ్లోక? అయిపోయింది ప్రభుజీ. చాలా మంది చదివారు. ఓకే ప్రభు. నెక్స్ట్ 7th శ్లోకం చెప్పాలి ప్రభుజీ. అర్థాలు మీనింగ్స్ అనువాదం చెప్పాలి. మీనింగ్స్ అనువాదం. ఓకే, నేను చెప్పిస్తాను. దద్మౌ పూరించను, శంఖం శంఖమును, బృహద్బాహు గొప్ప బాహువులు కలిగిన, ఖం ఆకాశమును, ఆకాశము, దిశః చ అన్ని
దిశలను అన్ని అనునాదయన్ ప్రతిధ్వనింపజేసెను. ఏన దానిచే ఉద్విగ్న దృశః వ్యాకుల పడినట్లు గోచరించిరి. క్షత్తః ప్రియమైన విదురా ఉపదేవ్యః యక్షపత్నులు అత్రసన్ కలవరపడిన వారై భృశం గొప్పగా. ప్రభు మీ వాయిస్ వస్తుంది ప్రభుజీ. ఓకే ప్రభు. హరే కృష్ణ. మైత్రేయుడు ఇట్లు కొనసాగించెను. ప్రియమైన విదురా అలకాపురిని పేరినంతనే ధ్రువుడు శంఖమును పూరించెను. ఆ శంఖనాదము ఆకాశమునంతటిని ఇన్ని దిక్కులను పంపింపజేసెను. దానిచే యక్షపత్నులు మిగుల కలవరపడిరి. వారు వ్యాకుల పడినట్లు వారి కనులను బట్టి గోచరించెను. శ్రీ భాగవతము 4వ స్కందము 10వ అధ్యాయము 7వ శ్లోకము. ప్లీజ్ రిపీట్. తతో నిష్క్రమ్య బలినా తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః
అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః బలినా దేవ మహాభటా హరే కృష్ణ ప్రభు ఒక ఇద్దరితో చదివించండి. చదివే వాళ్ళు ఉంటే ఎవరన్నా ఉన్నారా? శశికళ మాతాజీ, వెంకట నరసింహదాస్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః. హరే కృష్ణ ప్రభుజీ. ఓకే ప్రభుజీ. అయిపోయిందా ప్రభు? ఇది చదివా ప్రభుజీ. ప్రభుజీ నేను చెప్పిన ప్రభుజీ హ్యాండ్ రైజ్ అవ్వటం లేదు. ఓకే, చదవండి మాత. హరే కృష్ణ ప్రభుజీ. తతో నిష్క్రమ్య బలినా ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. తతః అటు పిమ్మట, నిష్క్రమ్య బయల్వెడలి, బలినః బలశాలురగు, ఉపదేవ కుబేరుని, మహాభటాః సైనికులు, సహింపజాలక తత్ శంఖము యొక్క ధ్వనిని అభిపేతుః ఎదుర్కొనిరి, ఉదాయుధాః పలు ఆయుధములను ధరించిన వారై. హరే కృష్ణ. వీరుడా ప్రభు కొంచెం పైకి. ఓ వీరుడా, బలశాలు రఘు వీరులు, ధ్రువుని శంఖధ్వనిని సహింపజాలక ఆయుధములతో నగరము నుండి బయల్వెడలి అతనిని ఎదుర్కొనిరి. హరే కృష్ణ. శ్రీమద్ భాగవతం రాజ్యం కట్టబెట్టి తన పాత్ర తండ్రి వానప్రస్థానికి వెళ్ళిపోతాడు. మాతాజీ మ్యూట్ లో ఉందండి. సరళ మాతాజీ. హరే కృష్ణ. ఓకేనా మాతాజీ? ఓకే. సరే ప్రభుజీ, చూసుకోలేదు. హరే కృష్ణ. హరే కృష్ణ.
సతానాపతతో వీర సతానాపతతో వీర సతానాపతతో వీర సతానాపతతో వీర సతానాపతతో వీర సతానాపతతో వీర మహారతః ఉగ్రధన్వా మహారథః ఉగ్రధన్వా మహారతః ఉగ్రధన్వా మహారథః ఉగ్రధన్వా మహారతః ఉగ్రధన్వా మహారథః ఏకైకం యుగపత్ సర్వాన్ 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 అహం బాణైస్త్రిభిస్త్రిభిః అహం బాణైస్త్రిభిః అహం బాణైస్త్రిభిస్త్రిభిః అహం బాణైస్త్రిభిః అహం బాణైస్త్రిభిస్త్రిభిః అహం బాణైస్త్రిభిః సతానాపతతో వీర ఉగ్రధన్వా మహారతః సతనాపతతో వీర ఉగ్రధన్వా మహారథః సతానాపతతో వీర ఉగ్రధన్వా మహారతః సతానాపతతో వీర ఉగ్రధన్వా మహారథః కైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిస్త్రిభిః ఏకైకం యుగపత్ సర్వాన్ బాణైస్త్రిభిః ఏకైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిస్త్రిభిః ఏకైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిః సతానాపతతో వీర ఉగ్రధన్వా మహారతః ఏకైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిస్త్రిభిః ఉగ్రధన్వ మహారథః ఏకైకం యుగపత్ సర్వాన్ హరే కృష్ణ ప్రభు మిగిలిన వాళ్ళు చదివించారు. ఓకే భాస్కరే ప్రభుజీ, యశోద మాతాజీ. ప్రణామాలు. సతానాపతతో వీర ఉగ్రధన్వా మహారథః ఏకైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిః. హరే కృష్ణ. యశోద మాతాజీ. కోటేశ్వరి మాతాజీ, రామనారాయణ ప్రభుజీ. హరే కృష్ణ గురూజీ. సాతనాపతతో వీర ఉగ్రధన్వా మహారథః ఏకైకం యుగపత్ సర్వాన్ అహం బాణైస్త్రిభిః. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్.
సతనా పతతో వీర ఉగ్రధన్వా మహారథ ఏకైకం యుగపత్ సర్వాన్ అహన్ బాణైస్త్రిభిస్త్రిభిః. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण निर्मला माता जी, वसंता माता जी। हरे कृष्ण प्रभु जी। सताना पततो वीरा उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अहन् बाणैस्त्रिभिः स्त्रिभिः। हरे कृष्ण। हरे कृष्ण प्रभु जी। सताना पततो वीर उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अहन् बाणैस्त्रिभिस्त्रिभिः। हरे कृष्ण। बापरेड्डी प्रभु जी, चक्कलक्ष्मी माता जी। हरे कृष्ण प्रभु जी। सताना पततो वीरा उग्रधन्वा महारथः एकैकं युगपः सर्वान् अहन् बाणैस्त्रिभिस्त्रिभिः। हरे कृष्ण प्रभु जी। हरे कृष्ण। सतना पतरो वीरा उग्रधन्वा महारथः एकैकं युगपः सर्वान् अहन् बाणैस्त्रिभिः। यशोदा माता जी చెప్తారా? యామిని మాతా जी। हरे कृष्ण प्रभु। सतना पततो वीरा उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अहन् बाणैस्त्रिभिः। ओके प्रभु जी। माधवी माता जी, हरे कृष्ण। ఓకే ప్రభు. హరే కృష్ణ. हरे చదవండి మాతాజీ. हरे कृष्ण प्रभु जी। सताना पततो वीर उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अहन् बाणैस्त्रिभिस्त्रिभिः। ओके प्रभु जी। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఓకే ప్రభు. ప్రభు వినిపిస్తుందా? వినిపిస్తుంది ప్రభు. ఇప్పుడు సహా సహా ధ్రువుడు తాన్ వారినందరినీ ఆపతతః తననెదుర్కొనిన వీరః వీరుడు ఉగ్రధన్వా శక్తిమంతుడగు విలుకాడు మహారథః ఎక్కు రథములతో పోరాడగలవాడు ఏకైకం ఒకదాని వెంట ఒకటి యుగపత్ ఒక్కమారుగా సర్వాన్ అందరినీ అహన్ చంపెను బాణములచే త్రిభిః మూడు శ్రీకృష్ణ భావము. మహారథుడును నిక్కముగా గొప్ప విలుకాడును అగు ధ్రువుడు అంతటా శీఘ్రమే మూడు బాణములను ఒక్కమారుగా విచురుచు వారిని చంపనారంభించెను. హరే కృష్ణ. తీసేయండి. హరే కృష్ణ.
ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ధ్రువుడు పట్టాభిషక్తుడు కావడము, వివాహం చేసుకోవడము, సంతానాన్ని పొందడము, ఆ క్రమంలో అతడు రాజుగా ఉన్నటువంటి సందర్భంలో ఆయన యొక్క సహోదరుడైనటువంటి ఆ ఉత్తముడు వేటకు వెళ్ళినటువంటి సందర్భంలో హిమాలయ ప్రాంతంలో ఒక బలవంతుడైనటువంటి యక్షుని చేత చంపబడిన కారణంగా అతడు యక్షుల పైన దండయాత్ర చేస్తూ, అంటే యక్షులతో ధ్రువుని యొక్క యుద్ధ ప్రారంభంగా ఆయన హిమాలయ పర్వతముల్లో యందు యక్షుల చేత తన సహోదరుడైనటువంటి ఉత్తముడు సంహరించబడినటువంటి విషయాన్ని తెలుసుకుని క్రోధుడు శోక విహులుడై ఆ యక్షపురమైనటువంటి అలకాపురిపై దండయాత్రకు రథం ఎక్కినటువంటి విషయాన్ని అంతకు ముందు చూశాను. సో ఇక ఈరోజు చూస్తున్నటువంటి శ్లోకాలను గత్వో దీచిం దిశం రాజా రుద్రానుచర సేవితాం దదర్శ హిమవద్రోణ్యాం పురీం గుహ్యక సంకులాం. సో ధ్రువుడు ఆ హిమాలయాలకు ఉత్తర దిక్కుగా చని అచ్చట అక్కడ పోయినాక ఆ ఒక లోయలో శివుని యొక్క అనుచరులు అయినటువంటి వారు గుహ్యకులతో నిండి ఉన్నటువంటి ఒక పురమును ఆ ధ్రువుడు కాంచాడు అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు మరి అక్కడ హిమాలయాల్లో సాధారణంగా శివుడు ఎక్కువగా అంటే కనుక అక్కడ ఉన్నటువంటి వాళ్ళంతా కూడా శివ అనుచరులుగా చెప్పబడుతూ ఉన్నటువంటిది కాబట్టి దాదాపుగా మరి ఆ యక్షులు కూడా శివభక్తులే అనేటువంటి విషయాన్ని దీన్ని బట్టి తెలుస్తుంది. అలాగే ఇక్కడ ఇప్పుడు ఆ టిబెటియన్లు కూడా ఇప్పుడున్నటువంటి అంటే టిబెటియన్లను ఆ యక్షులుగా భావించవచ్చు అనేటువంటిది చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా మరి ఆ ఒక పురాన్ని గాంచినటువంటి ధ్రువుడు దద్మౌ శంఖం బృహద్బాహు కం దిశానునాదయన్ ఏనోద్విగ్న దృశక్షత్తః ఉపదేవ్యోత్ర సంభృశం. దద్మౌ శంఖం. ఇక ఆ మైత్రేయుడు ఇంకా చెప్తూ ఉన్నాడు, ఓ విదురా, అలకాపురిని చేరినంతటనే ఆ గొప్ప బాహువులు కలిగినటువంటి ఆ ధ్రువుడు అలకాపురిని చేరినంతనే ఆ గొప్ప బాహువులు కలిగినటువంటి ధ్రువుడు తన శంఖమును పూరించెను అని చెప్తున్నాడు. ఎందుకంటే ఎవరైనా వేరే దండయాత్రకు వెళ్తున్నప్పుడు ధర్మబద్ధంగా యుద్ధాలు చేసేటువంటి సందర్భాలలో దొంగ దెబ్బలు కొట్టడం, చాటిగా కానీ చేయడం ఉండదు. సో నేరుగా వాళ్ళని మేల్కొల్పి యుద్ధ నీతులు కూడా కొన్ని ఉంటాయి. అవతల వాడు ఆయుధాలు లేకుండా వచ్చినప్పుడు వాటితో యుద్ధం చేయడం కూడా ఉండదు. పూర్వకాలంలో అలా ఉండేది. సో ఎప్పుడైతే ధ్రువుడు ఆ అలకాపురిని గాంచాడో అక్కడ చేరినంతనే
అక్కడ ఉన్నటువంటి వాళ్లకు మరి శత్రువులు వచ్చారు అనే తెలిసే విధంగా ధ్రువుడు తన యొక్క శంఖాన్ని పూరించాడు అని చెప్తున్నారు. ఎప్పుడైతే ధ్రువుడు శంఖాన్ని పూరించాడో ఆ శంఖం యొక్క ధ్వని ఆకాశాన్ని దద్దరిల్లింపజేసే విధంగాను అన్ని దిక్కులను కంపించే విధంగా అది ఆ శబ్దాన్ని కలగజేసింది అని చెప్తూ ఉన్నారు. సో ఇది కురుక్షేత్ర యుద్ధంలో పాండవుల వైపు నుండి శంఖాలు పూరింపబడినప్పుడు ఏ విధంగా అయితే వచ్చిందో అట్లా చెప్తూ ఉన్నటువంటి చూడొచ్చు మనం ఇక్కడ. సో ఆ విధంగా ఎప్పుడైతే ఆ ధ్రువుడి యొక్క శంఖం నాదము ఆకాశము దిక్కులను కంపింపజేసిందో అక్కడ ఆ యక్షపురంలో ఉన్నటువంటి యక్ష పత్నులు కలవరపడ్డారట. వ్యాకులత చెంది ఏదో కీడు చెంకిస్తుంది, ఎవరో మనపైకి దాడి చేస్తూ ఉన్నారు అని వారు కలవరపడినటువంటి ఆ విషయము వారి యొక్క కళ్ళలో గోచరిస్తూ ఉంది. ఆ విధంగా అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, తతో నిష్క్రమ్య బలిన ఉపదేవ మహాభటాః అసహంతస్తన్నినాదం అభిపేతురుదాయుధాః. తతో ఇక్కడ అంటే అటు పిమ్మట, నిష్క్రమ్య బయల్వెడిలిన, బలిన బలశాలురైనటువంటి, ఉపదేవ కుబేరుని, మహాభట అంటే అక్కడ కుబేరుని, ఉపదేవ మహాభట కుబేరుని యొక్క సైనికులు. సో ఇంకా చెప్తూ ఉన్నారు విదురుడితో ఆ మైత్రేయ ముని, ఓ వీరుడా విదురా, బలశారులకు యక్ష వీరులు ధ్రువుని శంఖధ్వనిని విని సహింపజాలక ఆయుధములతో నగరము నుండి బయల్వెడిలి అతనిని ఎదుర్కొనిరి. సో సాధారణంగా ఒక మరి బలవంతమైనటువంటి రాజ్యంగా తనను తాను రక్షించుకోగలుగుతున్నటువంటి వాళ్ళుగా వాళ్ళపైకి ఎవడో దండయాత్ర చెందినట్లుగా యుద్ధానికి సన్నద్ధంగా శంఖాన్ని పూరించగానే మరి యక్షులు ఎలాగో బలవంతులు వాళ్ళు, అలాగే కొంత రజోగుణ స్వభావాన్ని కలిగినటువంటి వాళ్ళుగానే ఉన్నటువంటి వారు ఆ బలశాలులైనటువంటి యక్షులు మరి శత్రువులుగా వచ్చినటువంటి ధ్రువుడు అంతే కదా. మరి ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటిది అంటే తన రాజ్యం పైకి ఎవడైనా శత్రువులు దండయాత్ర చెందుతున్నారంటే అక్కడ మరి ఉండేటువంటి ఆ సైనికులు యుద్ధ సన్నద్ధులై బయటకు రావడం జరుగుతూ ఉంటుంటుంది. ఆయుధాలతో మరి యుద్ధం చేయడానికి బయలుదేరి వస్తారు. ఇక్కడ కూడా మరి ఆ యక్షపురంలో ఉన్నటువంటి ఆ కుబేరుని, ఎందుకంటే ఆ యక్షులకు ఆయన ఉన్నతుడు కనుక ఆ కుబేరుని యొక్క సైనికులైనటువంటి ఆ యక్ష సైనికులు అందరూ కూడా యక్ష వీరులు ఆ ధ్రువుని యొక్క శంఖ ధ్వనిని విని సహింపజాలక ఆయుధాలను బూని నగరము నుండి యుద్ధం చేయడానికి బయటకు వచ్చి మరి ఆ ధ్రువుణ్ణి ఎదుర్కొన్నారు. ధ్రువుని యొక్క సైన్యాన్ని ఎదుర్కొన్నారు అని చెప్తున్నారు. సతనాపతతో వీర ఉగ్రధన్వా మహారథః ఏకైకం యుగపత్ సర్వాన్ అహన్ బాణైస్త్రిభిః. సో ఎప్పుడైతే ఆ యక్ష వీరులు ధ్రువుణ్ణి ఎదుర్కొనడానికి వచ్చి ధ్రువుడితో యుద్ధం చేస్తూ ఉన్నారో ఆ సందర్భంలో మహారథుడు అయినటువంటి గొప్ప విలుకాడు అయినటువంటి ఆ ధ్రువుడు మరి ఇక తనకు ఎదురుగా యుద్ధం చేయడానికి వచ్చినటువంటి ఆ యక్షులతో 3 బాణాలను ఒక్కసారిగా వదులుతూ, సాధారణంగా విలుకాళ్ళు ఒక్కొక్క బాణాలను వదులుతారు, ఎక్కువ బాణాలను వదిలేటువంటి వాళ్ళు మనకి మహాభారతంలో కనిపిస్తూ ఉంటారు. అర్జునుడు, తర్వాత కర్ణుడు వంటి వాళ్ళు కొంత. సో ఇక్కడ మళ్ళీ తర్వాత మనకి ఆ విధంగా విలుకాడుగా, గొప్ప విలుకాడుగా చెప్తున్నారు. మనకి మహా విలుకాడుగాను గొప్ప ఇదిగా మనకి మహాభారతంలో కురుక్షేత్ర యుద్ధంలో మరి అర్జునుడు కీర్తించబడినటువంటిది. సో ఇక్కడ కూడా మరలా మహారథుడు గొప్ప విలుకాడుగా మరి ధ్రువుడు కీర్తించబడుతున్నటువంటిది. అటువంటి ధ్రువుడు మరి ఆ యక్షులు యుద్ధం చేయడానికి ఎదురుగా రాగా వారిని
ఇక అతడు ఒక్కసారిగానే 3 బాణాలను వదులుతూ తనకు ఎదురుగా వచ్చినటువంటి వాళ్ళందరినీ కూడా అతడు సంహరింపనారంభించాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇది ఈరోజు ఈ శ్లోకాలలో ఉన్నటువంటి భావము. మరికొన్ని శ్లోకాలను రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.